자. 으이씨. 삑사리 났네. 삑사리 났어. 으쌰. 으쌰. 페달이 썩 올렸네. 하나 드려 혹시? 아니, 아니. 와. 그럼 반월하고 경계가 어떻게 되는 건가요? 어디요? 반월. 반월이야? 반월 져주지? 여기 제가 반월이요. 바늘 저수지예요. 네. 네, 거기서 반월 져주지. 네. 근데, 다시 바늘 저수 쪽으로 가는 거예요. 아, 네, 다시 반월 가는 거지. 근데 안산하고 반월하고, 경계예요, 경계. 안양하고 안산하고 경계 반월. 예. 반월 넘어가면 바로 안산. 그 수원 산업도로 있잖아요. 아, 예. 네, 그게. 가도 되죠? 예. 가요. 전 뒤에 가겠습니다.
계속 직진했어도 왜 자꾸 덮고 나오니? 그럼 여기서 덮고 그러는 거예요. 여기서. 저기 이게 연결된 이거 연결된